আসসালামু আলাইকুম। জমে উঠেছে মৌলভীবাজার স্টেডিয়াম মাঠে গরুর বাজারের, আজকের গরুর বাজারের হাট। আমার সামনে দেখতে পাররা বিশাল বড় একটা, আজকে বাজারের সবচেয়ে বড় গরু, যেটা আমি মনে করলাম। পুরোটা বাজার ঘুরিয়া ঘুরিয়া আমি দেখছি সবচেয়ে বড় গরু এটা বাজারের, এটা মৌলভীবাজারের বড়হাট এলাকার এই গরুটা। এই গরুটার দাম চাওয়া অইরো 8 লক্ষ টাকা। এই গরুটার দাম চাওয়া অইরো 8 লক্ষ টাকা। আপনারা যারা এই মুহূর্তে যারা লাইভে যুক্ত অইবেন, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। আপনারা সবাই সাথে থাকবা, আমি গরুর বাজার এবং দেখানোর চেষ্টা করমু। কে কোন জায়গা থেকে যুক্ত অইছইন একটু দেখবা। আমাদের সাথে সম্মানিত প্রিয় ভাই আমিনুল চৌধুরী ভাই, আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ভাই, কিতা খবর ভাই, ভালা আছইন নি? আজকের বাজারের মৌলভীবাজার স্টেডিয়ামের সেরা গরু এইটা, এইটার দাম চাওয়া অইছে 8 লক্ষ টাকা। আমরা একটু গরুর, যেখানো গরুর মানুষ আছইন, তাইনর লগে একটু কথা কওয়ার চেষ্টা করমু। এখানো কিন্তু প্রচুর মানুষ আইছইন এখানো। গরু ছাগলে কুরবানি হাটো তারা কিন্তু গরু ক্রয় করার লাগি আইছইন এবং বিক্রেতা আইছইন গরু লইয়া। বিভিন্ন দূর দূরান্ত থেকে মানুষ কিন্তু ছুটে আইছইন গরু ক্রয় করার লাগি। আপনারা যারা আমাদের সাথে যুক্ত আছেন সবাইরে সিলেটি চ্যানেলে এবং অসংখ্য ধন্যবাদ জানাইরাম। এবং কে কোন জায়গা থেকে যুক্ত অইছইন একটু জানাইবা। আর আমরা ও ভাইর লগে একটু মাতার চেষ্টা করমু। ভাই, আইও না, আইও। ভাই, আসসালামু আলাইকুম ভাই। আপনারে লাইভের মাধ্যমে আমরা একটু কইরাম যে গরুটা কোন জায়গার একটু জানাইবা। গরু কোন জায়গা? এই গরুটার দাম কত? কত চাইরা দাম? দাম আপনার 8 লাখ টাকা। এখন পর্যন্ত কত টাকা দাম উঠছে? 5.5, 6 দাম উঠছে আপনার। এটা কোন দিন লই আইছেন আপনি? আপনার আজকে লই আইছি আপনার। কত অইলে আপনি বেচবা? 7.5। 7.5 লাখ? জি, 7.5 বা 7। এখন যদি কোনো এক ভাই যদি লাইভ দেখিয়া আইয়া কইন যে এই গরুটা কিনতে, আপনি কত টাকা বেচবা? তো 7.5, 7 পাইলে ছাড়ি দিব আপনার। মানে 7 লক্ষ পাইলে ছাড়ি দিবা? জি, জি। দর্শক, ভাইয়ে কইরা যে আপনার লাইভর মাধ্যমে যদি লাইভ দেখিয়া আইয়া দেখিয়া গরুটা ক্রয় করেন, কিনিয়া নেন, তাইলে ভাইয়ে 7 লক্ষ টাকা ছাড়বা, ঠিক আছে নি? জি, আচ্ছা। আপনারা কয়টা গরু লই আইছেন? আর আপনার দুইটা আছে, একটা বাসাত আছে, একটা বিক্রি করলে আর আনবো। আরো আইবো না নি? জি। আচ্ছা, অসংখ্য ধন্যবাদ জানাইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। অসংখ্য ধন্যবাদ। ভাইয়ে কইরা যে আমরা লাইভ দেখিয়া যদি কেউ আইয়া কিনতে চায়, তাইলে তাইন 7 লক্ষ টাকা বেচবা, তাইন 8 লক্ষ টাকার দাম চাইরা, তাইন 7 লক্ষ বেচবা, এর কমে বেচতায় নায় নি? আচ্ছা, তাইন কইরা কাস্টমার আইলে দেখা যাইব। তাইন কইরা যে লাইভ দেখে যদি কেউ আয়, তাইলে কম বেশ করা যাইব। এখানে প্রচুর দর্শক, প্রচুর মানুষ আইছইন গরু দেখার লাগি, কুরবানির পশুর হাট দেখার লাগি। আমরা আইছি আপনারারে দেখাইবার লাগি, আপনারা আমাদের সাথে যুক্ত অইবা। আমরা একটু আটিয়া আটিয়া দেখাইমু আপনারারে গরুর বাজার। মৌলভীবাজার স্টেডিয়াম থাকি আমি রাজু আহমেদ আপনাদের সাথে যুক্ত অইছি। এই যে একটা দেখা গরু, এই গরুর মালিকর লগে একটু কথা কওয়ার চেষ্টা করমু আমরা, একটু আপনে লগে থাকবা আমরা। এই যে দেখতে পাররা দুইটা বড় গরু, তারা লই আইছইন স্টেডিয়ামো। গরুর মালিক কে ভাই? আপনে নি? হ্যাঁ? এখানো গরুর মালিক বলে নাই কেউ। এই যে দেখতে পাররা আপনারা, এখানো ছোট বড় মাঝারি সব ধরনের সাইজের গরু আছে। আপনি? হ্যাঁ? আচ্ছা, এই যে আপনারা দেখতে পাররা, এই যে আরেকটা বড় গরু। এই যে আমরা একটু কথা কওয়ার চেষ্টা করমু, তারা কোন জায়গা থেকে গরুটা লই আইছইন। তারা কোন জায়গা থেকে লই আইছইন গরু, একটু মাতার চেষ্টা করমু। এখানে প্রচুর মানুষও আইছইন, ছাগল কুরবানি হাট বাজারো দেখার লাগি প্রচুর মানুষ, কিন্তু আজকে শুক্রবার তো আরো মানুষজন আইছইন, আর মাত্র 2 দিন সময় আছে। ভাই, গরুর মালিক কে, একটু মাতবানি আমরার সাথে, আপনি নি? আচ্ছা, সমস্যা নাই। কোন জায়গা থেকে আপনারা আইছইন? আচ্ছা, ইনশাল্লাহ, ঠিক আছে, আমি আইরাম আপনার গালাত। আচ্ছা, ওকে। কয়টা গরু আপনার? আমার ফার্মও আছে, আরো চাইরটা বেশি নিছি। আচ্ছা, ফার্মর নাম কিতা আপনার? কেজে মনো ডেইরি ফার্ম। হ্যাঁ, বুঝছি, বুঝছি। আচ্ছা, ভাই আইছইন K J agro dairy farm থেকে আইছইন, তাইন আমরার সাথে একটু কথা কওয়ার চেষ্টা করবা, আমরা আপনারে দেখাইমু, এই যে আপনারা দেখতে পারবা। আপনি নি ভাই গরু কোন জায়গাতে লই আইছইন? মানে কোন জাগাতে আনছইন কই? মানে এখন যদি আপনার গরুটা দেখে যদি লাইভো মানুষের চয়েস হয়, তাইলে আপনে বেচবা নি? কত টেকা দাম চাইরা একটু কইন? কত? 2.5 লাখ, এটা হয়। আচ্ছা। 2.5 লক্ষ টেকা। এখন পর্যন্ত দাম হইছে কত? কত টেকা দাম হইছে? 2 লাখ। একবারে কত বেচবা আপনে? আর কম বেচতা নায়? মানে লাইভ দেখে কইন, এই গরুটা। আচ্ছা, তাইন কইরা যে 2 লক্ষ টেকা হইলে বেচবা, তাইন মাতারও চেষ্টা কররা না, তাইন মনে কররা যে আমরা যেন কোনো সমস্যা হয়নি তাইনর। মানে কোনো সমস্যা হওয়ার কথা নায়, কারণ অনেকে চাইরা যে গরুর বাজার দেখতা, অনেক দর্শক আছইন, দেশ এবং প্রবাসী আছইন, কিন্তু আমাদের শুভাকাঙ্ক্ষী অকল, তারা কিন্তু গরু বাজার দেখার লাগি অনেক আগ্রহে আছইন। আপনারা দেখাইতে পারলাম আপনারারে একটু, আপনারা দেখতে পারবা। আমরা দেখাইরাম ছোট বড় মাঝারি গরু, আমরা বাজারো আজকে প্রচুর গরু আইছে, উঠছে, আমি আপনারারে দেখাইমু। আর যারা আমাদের সাথে যুক্ত আছইন, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। এখন কে কোন জাগাতে যুক্ত হইছইন, আমরারে একটু জানাইবা, আমরা আপনারারে একটু দেখানির চেষ্টা করমু। প্রচুর গরু কিন্তু আজকে বাজারো উঠছে। এই যে আপনারা দেখতে পারেন, আরেকটা গরু কিন্তু আমি দেখালাম আপনারারে। এই যে এখানে দুইটা গরু, মাতার চেষ্টা করুন। এই যে আরেকটা বড় গরু। এই যে দেখতে পারবো একটা, আরেকটা বড় গরু। তার লগে একটু মাতার চেষ্টা করবো। গরু মালিক কে চাচা, আপনে নি? আপনে নি গরুর মালিক? আপনারা নি গরুর, মানে আপনারা নি গরুর লগে আছইন? ও, বুঝছি। আপনারা কিনতে আইছইন নি? ও, বুঝছি। তারা দেখরা, তারা কিনাত আইছইন না। গরুর লগে কে আছে ভাই, আপনে নি? কে? ও। আইউকা। একটু আপনারা, আমরার লগে একটা মিনিট কথা কইবা। একটু মাতবা আপনারে। অনেক ভাই অকল আমরার লগে যুক্ত আছইন, অনেকে চাইরা যে লাইভ দেখিয়া গরু কিনতা। আপনার গরুটার দাম কত একটু জানাইবা। 5 লক্ষ টেকা। আপনার কত মন হইব গরু ওজন? 15 মন। এখন পর্যন্ত দাম উঠছে কত? 3.5 লক্ষ টেকা। এখন কত পাইলে বেচবা আপনে? আর কমে বেচতা নায়। এখন যদি লাইভ দেখে কেউ যদি চাইরা যে কিনতা, আপনে বেচবা নি? কত বেচবা? ওই একটা গরু নি লই আইছইন? কোন জাগাতে আইছইন? মৌলভীবাজার। মানে শহর থাকি আইছইন নি না? বুঝছি। আর ভাইয়ে কইরা যে এই যে গরু দেখতে পারা, কয় মন হইব কইছইন আপনে? 15 মন। এই যে প্রচুর বড় একটা গরু। আপনারা দেখরা, ভাইয়ে কইরা যে 4.5 লক্ষ হইলে বেচবা তাইন। তাইন দাম চাইরা 5.5 লাখ টেকা। আর তাইন কইরা গরু 15 মন ওজন হইব। আপনারা যদি কেউ কিনতা চাইন, অবশ্যই আইবা স্টেডিয়ামে এবং আমরার লগে যোগাযোগ করবা। ভাইয়ে কইছইন 4.5 লক্ষ টেকা হইলে বেচবা এবং আইলে আপনারা দামাদর করিয়া নিতা পারবা। বাজারর মধ্যে এই আরোকটা বড় গরু, দ্বিতীয় সর্বোচ্চ বড় গরু। আমরা প্রথম লাইভে যেটা দেখাই, যেটা সবচেয়ে বড় গরু বাজারর, আর এটা হইছে দ্বিতীয় বড় গরু বাজারর মধ্যে। তো অনেক মানুষ এখানো আছইন, তারা আইছইন গরু বাজারো গরু দেখার লাগি, তারা আগ্রহে আছইন যে বড় বড় গরু দেখতা এবং ছোট মাঝারি সব ধরনের গরু আমি দেখাইমু, আপনারা সবাই সাথে থাকবা। এবং প্রবাসে যারা আছইন, আপনারা ইনশাল্লাহ আমাদের লগে থাকবা। আর যারা যদি চয়েস হইয়া থাকে গরু, ইনশাল্লাহ আমাদের সাথে যোগাযোগ করবা। আমরা আপনার মাঝে যে গরু যে মাজন আছে, তার লগে আমরা মাতছি, তাইলে আপনারা কমে পাইবা। এই যে আরো দুইটা বড় গরু দেখরা, একটু মোটামুটি আর কি দুইটা গরু দেখানির চেষ্টা করলাম। আপনারা কোন জায়গা থেকে লাইভো যুক্ত হইছইন একটু জানাইবা। বিভিন্ন দূর দূরান্ত থেকে মানুষজন কিন্তু পিক আপ করিয়া, পিক আপে ট্রাকে কিন্তু লইয়া যায়। চুয়াডাঙ্গা, টাঙ্গাইল, এগুলা বিভিন্ন, এগুলা দূর দূরান্ত বিভাগ থেকে কিন্তু তারা গরু লইয়া আইরা। ভাই, গরু আপনার নি? কোন জায়গাতে লইয়া আইছইন? আসসালামু আলাইকুম। হ্যাঁ, ওয়ালাইকুম আসসালাম ভাই। একটু কইবা যে কোন জায়গাতে লইয়া আইছইন গরু? আমার বাড়ি হলো কমলগঞ্জ। জি। গরু কয়টা আনছইন ভাই? দুইটা আনছি। কোন দিন আইছইন আপনি? ঘন্টা খানেক আগে আইছি। আজকে আইছইন না নি? প্রথম আইছইন না? জি। গরুর দাম চাইরা কত কালাটার? কালাটা 3.5 লাখ। এখন দাম উঠছে নি? কেউ দাম করছে নি এখন পর্যন্ত? বুঝছি। আপনি কত পাইলে বেচবা গরুটা? কয় দাঁতি? দুইটা। গরুর দাঁতছে দুইটা। কয় লাখ অইলে পাইবা বেচবা? কয় লাখ পাইবা? 3 লাখ 30। এর কমে বেচতা নায়? অখন যদি লাইভ দেখিয়া আইয়া কেউ কিনতা চাইন, আপনে বেচবা নি? হ্যাঁ? ভাইয়ে কইছইন যে আমরার চ্যানেল থাকি যদি লাইভ দেখিয়া আইয়া কেউ কিনতে চাইন, তাইলে তাইন দামাদামি করতা না, তাইন মানে আপনার সাথে সরাসরি মাতবা, মাতিয়া তাইন একটু মানে কম বেশ রাখা যাইব। ভাইয়ে কইরা, আপনারা যেখানো আছইন, আপনারা যদি গরু কিনতে চাইন কুরবানির লাগি, আপনারা অবশ্যই আইবা মৌলভীবাজার স্টেডিয়াম মাঠে। ভাইর মোবাইল নাম্বারটা একটু কইন চাইন। 01714 887767। 01714 4 88 88 77 77 67। 67। আপনারা যদি গরু কিনতে চাইন, ভাইর সাথে যোগাযোগ করবা। এই গরুটা ভাইয়ে দাম চাইরা 3 লাখ টেকা। এই ভাইয়ে কইছইন 3.5 লাখ চাইরা, ভাইয়ে 3 লাখ 30 অইলে বেচবা। এবং আপনারা যদি লাইভ দেখিয়া আইয়া গরুটা কিনতে চাইন, তাইলে আরো কমে পাইবা আপনারা। আইলুস মিয়া, মিয়ান আমাদের সাথে যুক্ত আছেন। বড় বড় গরু দেখান ভাই। অবশ্যই আমরা বড় বড় গরু দেখাইমু আপনারারে, সবাই সাথে থাকবা। গরু বড় আছে, ছোট আছে, মাঝারি সাইজ আছে, বিভিন্ন ধরনের গরু আজকে এই গরুর বাজারে উঠছে। আপনারা সবাই সাথে থাকবা। আমরা প্রথমে কিন্তু বড় বড় গরু দেখাইছি, এখন আমরা মাঝারি সাইজের একটু গরুগুলা দেখানোর চেষ্টা করমু। আপনারা আমরার লগে থাকবা। আপনারা দেখতে পারবা আমরা রাস্তার কালা যেগুলা গরু আছিল আমরা দেখাইছি একটু। এখন মাঝারি সাইজের যে গরুগুলা আমরা আপনারারে দেখানোর চেষ্টা করমু, আপনারা আমরার লগে থাকবা। এই যে দেখতে পারবা মাঝারি সাইজের গরু, তারা কিন্তু বিভিন্ন জায়গা থেকে লইয়া আইছইন, মৌলভীবাজার জেলার বিভিন্ন প্রান্ত থেকে এই ভাই অকলে তারা গরু লইয়া আইছইন। অনেক দূর দূরান্ত থেকে ট্রাক দিয়া লইয়া আইছইন তারা, চুয়াডাঙ্গা, টাঙ্গাইল, বাক্কা, কিশোরগঞ্জ, এগুলা এরিয়া থেকে তারা গরু লইয়া আইছইন। আপনারা দেখতে পারবা, আমরা একটু দেখানোর চেষ্টা করলাম আপনারারে। আপনারা আমাদের সাথে যুক্ত থাকবা, আমরা অবশ্যই আপনারারে পুরাটা দেখানোর চেষ্টা করমু। এই যে আপনারা দেখতে পারবা, আমাদের সাথে যুক্ত আছেন আমাদের চ্যানেলের সম্মানিত শ্রদ্ধেয় প্রতিনিধি বড় ভাই জুনেদ আলী ভাই, অসংখ্য ধন্যবাদ জানাইলাম ভাই আমাদের সাথে থাকার লাগি। এই যে এখানো চাইরটা গরু আছে। গরু আপনার নি ভাই? জি, কোন জায়গাতে আইছইন? আজকে আইছইন নি? ও চাইরটা গরু আপনার নি? চাইরটা গরু কত দাম চাইরা? 12 লক্ষ। চাইরটা, মানে একটার দাম মানে 3 লাখ করিয়া নি, না? একটা দাম 3 লাখ 25, আর দুইটা, তিনটা 10, 10, 210। বুঝছি। এখন পর্যন্ত দাম অইছে নি ভাই গরু? মানে পড়তায় পড়ের না, না নি? এখন দাম অইছে 1 লাখ 70 পর্যন্ত দাম অইছে। ও লালোটা। লালোটা? জি, আমি দাম করছি। আপনার দাম, আপনার মালিক নি ভাই? জি, জি। তে ওইটা কত চাইরা? ওই যে সামনেরটা কালাটা? কালাটার দাম চাইরা 325। 3 লাখ 25 হাজার। এখন যদি লাইভর মাধ্যমে কেউ যদি আইয়া দেখিয়া চাইন গরু কিনতে, আপনে কত বেচবা? 290 বেচতাম, একবারে নিচে দিলাম। 2 লাখ 90 একবারে। ভাইয়ে দাম চাইরা 3 লাখ 25 হাজার। আপনারা যদি কেউ লাইভ দেখিয়া আইন মৌলভীবাজার স্টেডিয়ামে গরু কিনতা, তাইলে অবশ্যই ভাইয়ে আপনারার লাগি আলাদা ডিসকাউন্ট, 2 লক্ষ 90 হাজার রাখা যাইব। এই যে সামনের গরুটা কালা গরু, আর তাইন চাইরটা গরু লইয়া আইছইন। কোন জায়গা থেকে আইছইন আপনারা? জুড়ি ফুলতলা। জুড়ি ফুলতলা থেকে আইছইন। জুড়ি বাজারো তো আছে গরুর বাজার, এখানো না আনিয়া স্টেডিয়ামে লইয়া আইছইন। ওখানো বাজারো গেছলা নি না? না, গেছি না। আমি direct মনে করি। বুঝছি। ভাইয়ে মৌলভীবাজার স্টেডিয়ামো লইয়া আইছইন। আরো গরু আইব নি না, ও চাইরটা? না, আমার আর আইতো না, মানুষের আইতো। বুঝছি, বুঝছি। ও ভাইয়ে আজকে লইয়া আইছইন চাইরটা গরু, তাইন চাইরটা দাম চাইছইন 12 লক্ষ টেকা, আর একটার দাম উঠছে 1.5 লক্ষ টেকা। ও লাল গরু যেটা মাঝখানে, ভাই পড়তায় পড়ছে না দেখে তাইন বেচছইন না। আর এই যে কালা বড় গরুটা দেখরা, তাইন 2 লক্ষ 90 হাজার পাইলে বেচিলাইবা। আপনারা যারা কুরবানির লাগি গরু কিনতা চাইন, অবশ্যই আপনারা মৌলভীবাজার স্টেডিয়ামো আইবা, দেখিয়া যাইবা। আজকে কিন্তু প্রচুর কিন্তু গরু উঠছে আজকে। আর 2 দিন বাজার আছে, আজকে লইয়া 3 দিন আছে, এবং ঈদের আগর দিন পর্যন্ত থাকবো। আপনারা কুরবানির লাগি গরু কিনতে অইলে অবশ্যই আইবা মৌলভীবাজার স্টেডিয়ামে। আমরা আপনারারে দেখানোর চেষ্টা করলাম, আপনারা আমাদের লগে থাকবা। আর কে কোন জায়গা থেকে যুক্ত হইছেন একটু জানাইবা। শাবুল আহমদ, আসসালামু আলাইকুম ভাই, শীতের ব্যাপারে কিভাবে কি করা হয়? এটা আমরা একটু কথা কওয়ার চেষ্টা করবো। আমরা একটু যেখানে এখনো আছেন, এই দায়িত্বরত যারা আছেন এই বাজারের কমিটির, তাদের সাথে একটু কথা কওয়ার চেষ্টা করবো। আপনারা দেখতে পারেন এই যে প্রচুর, অনেক বড় আজকের বাজার, কিন্তু প্রচুর মানুষ আজকে গরুর বাজারো। আপনারা দেখতে পাররা, এই যে আপনারা দেখতে পাররা অনেক বড় বাজার আজকে। আপনারা যারা আমাদের সাথে যুক্ত আছলা, সবাইরে আমাদের চ্যানেলের পক্ষ থেকে অসংখ্য ধন্যবাদ জানাইরাম। দেশ এবং প্রবাস থেকে যারা আমাদের সাথে যুক্ত আছেন এবং গরুর বাজার আমরা দেখানোর চেষ্টা করছি আপনারারে। অনেকে কইরা যে গরুর বাজার দেখতা, বড় বড় গরুগুলা দেখতা, আমরা আপনারারে দেখানোর চেষ্টা করলাম। আমরা একজন ভাইর সাথে কথা কইমু, তাইন কইছইন আমাদের সাথে একটু কথা কইবা, আমরা একটু তাইন লগে একটু মাতমু, আপনারা আমরার লগে থাকবা। চাচা, কিতা কররায়? গরু লই আইছইন নি? ওই একটা আমার। কোনটা? ওই যে চিত্রা। ও, আজকে আইছইন না নি? ও, আইজ আইছি। ও। এই যে দেখতে পারবা আপনারা। আপনার নি গরু? ও, কোন জায়গাতে লই আইছইন? বড়ইউরি থেকে। এই যে দুইটা গরু। আইউন, সামনে আইউন। এই যে মাঝারি সাইজের দুইটা গরু আপনারা দেখতে পারবা। আমরা তখন বড় দেখাইছিলাম আপনারারে, এই যে মাঝারি সাইজের। ভাই, কত দাম চাইছিল আপনার? আইউন আমরার গালাত একটু। একটু ধরেন ওটা। আপনার ওটা কত চাইরা লালটা? 41,000। 1,40,000 টাকা। এই গরুটা 1,40,000 চাইরা আপনে। হ্যাঁ? এখন কত হইলে বেচবা আপনে? মানে দাম উঠছে নি তে? কত? 1,15,000 পর্যন্ত উঠছে, না? কত হইলে বেচবা আপনে? 1,25,000। কয়টা যাচ্ছে? দুইটা। ভাই, লাল গরু কইরা 1,15,000 হইলে বেচবা, আর সাদাটা 25 হইলে বেচবা। হ্যাঁ। আচ্ছা, লাইভ দেখি আইয়া কেউ কিনতা চাইন? ভাইয়ে বড় ডিসকাউন্ট দিছেন, 5,000 কনসিডার। যদি আমরার লাইভ দেখি আইয়া কেউ কিনতা চাইন, তাইন 5,000 টাকা আরো কমাইবা, 1,20,000 টাকা এই গরুটা। কয় মন ওজন হইব? হ্যাঁ, বুঝছি। আর বাজারো যে রশিদ, তারা কইছে নি লাখে কত টাকা রশিদ? না, এগুলা তো যারা ক্রয় করবো, তারা অতই, মানে আপনারা জানেন না নি? হ্যাঁ, ভাইয়ে কইরা যে ওটা 1,20,000 অইলে বেচবা, মানে যেরা লাইভ দেখি আইয়া কিনবা, আমরার কথা কইবা যে আপনারা লাইভ দেখি আইছেন আইয়া গরু ক্রয় করতা। আর এই যে লাল গরুটা, দুই দাঁতি গরু, আপনারা দেখতে পারছেন, আমরা আপনারারে দেখাইরাম। আর অল্প সময় আমরা আছি আপনারার মাঝে, লাইভে করে দি বিদায় নিমুগি। আপনারা যারা আমাদের সাথে আছেন, সবাইরে অসংখ্য ধন্যবাদ জানাইরাম। অনেকে অপেক্ষায় আছলা যে মৌলভীবাজার স্টেডিয়ামে গরুর বাজার দেখতা, আমরা আপনারারে দেখাইছি। আমরা একটু, এখন একজন গরুর মালিক আছে, তাইনর লগে আমরা একটু কথা কওয়ার চেষ্টা করমু। ভাই এখনো আছইন, আমরা তাইনর লগে একটু মাতার চেষ্টা করমু। তাইন এখনো গরুটার সেটিং করিয়া তাইন কইছেন আমরার লগে একটু কথা কওয়ার চেষ্টা করমু। অসংখ্য প্রচুর মানুষ কিন্তু আজকে আইছেন গরুর বাজার মৌলভীবাজার স্টেডিয়াম মাঠে, গরু দেখার লাগি এবং ক্রয় করার লাগি এবং বিক্রেতা আইছেন গরু লইয়া কিন্তু বিক্রয় করার লাগি। আপনারা দেখতে পাররা, আমরা ওই যে আরো দুইটা গরু দেখাইরাম, আপনারা দেখতে পাররা দুইটা বড় গরু, এই যে দুইটা বড় গরু দেখাইরাম, আপনারা আমরার লগে থাকবা। একটু আইন। একটা মিনিট। ওখানে। এই ভাই, এই দুইটা গরু লই আইছেন তারা, কাজির বাজার থেকে আইছেন গরু লই। আপনারা যদি পছন্দ হয়, তাইলে আপনারা একটু যোগাযোগ করবা, আমি ভাইর লগে একটু মাতার চেষ্টা করব। গ্যালারির উপরে কোনো নামি যাও, গ্যালারির উপরে কারেন্টের তার টানা আছে, যদি শর্ট খাও, তে আমরা কর্তৃপক্ষ দায়ী থাকতো নায়। আর এখন প্রথম যেটা দেখাইছইন, আমি আরোকটা গরু দেখাইমু, বড় গরু। দেখবা, গরুর মালিকর লগে আমরা এখন কথা কওয়ার চেষ্টা করমু। তাই আমরা লগে একটু মাতবা। এই যে একটা বড় গরু দেখরা। এই ভাইয়ে কাজির বাজার থাকি লই আইছইন গরুটা। KG dairy farm থাকি তাইন লই আইছইন। দাম কেমন, আমি একটু ভাইর লগে কথা কইমু, তাইন আমরার লগে মাতার চেষ্টা করবা। আমরা একটু জানমু গরুর দামটা কত। আসসালামু আলাইকুম ভাই, একটু আমরার লগে মাতবা যে আপনার এই দুইটা গরু লই আইছইন, গরুর দাম কত চাইরা এবং দর্শকদের উদ্দেশ্য কইবা, যারা লাইভ যদি দেখিয়া আইন, আইয়া কিনিয়া নিতা চায়, তারার লাগি একটু আলাদা ডিসকাউন্ট দিবা আপনে। কউক্কা। আসসালামু আলাইকুম ভাই। মানে আপনার গরুর দামটা কত? গরুর দাম কত? কত? 7,85,000 টাকা। 50,000 টাকা। কয় মন ওজন? 17 থেকে 18 মন ওজন হবে। 17 মন, 17 থেকে 18 মন ওজন অইবো। এই ভাইয়ে 7,50,000 টাকা দাম চাইরা, 17 থেকে 18 মন ওজন অইবো। ভাইয়ে কাজির বাজার থাকি লইয়া আইছইন। আপনারা যদি কেউ কিনতা চাইন, আগ্রহ দেখাইন, ভাইর লগে যোগাযোগ করবা। আমরা ভাইর নাম্বার কইমু আপনারারে একটু। আর ভাইয়ে যদি লাইভ দেখিয়া যদি কেউ আইয়া কিনতা চাইন, আপনে কত বেচবা একবার কইয়া দিলে? দেখিয়া যদি অবশ্যই আমার কাছে কিনতে চাইন, এতে আমার বিশেষ একটা ছাড় থাকবো, আলোচনা সাপেক্ষে অবশ্যই আসলে গরু দেখার পরে অবশ্যই আমি একটা ডিসকাউন্ট দিব। আচ্ছা, এই যে আপনারা দেখতা পাররা ভাইর এই গরুটা, আপনারা যদি লাইভ দেখিয়া আইয়া কিনতা চাইন, অবশ্যই ভাইয়ে তাইন ডিসকাউন্ট দিবা আলোচনা সাপেক্ষে। তো ভাই, আপনার মোবাইল নাম্বারটা একটু কইবা আমরারে। মোবাইল নাম্বার হলো 01795631375। আবার কইন। 01795631375। ধন্যবাদ ভাই। ভাইয়ে কাজির বাজার KG dairy farm থাকি এই গরুটা লইয়া আইছইন। আর যদি আপনারা লাইভ দেখিয়া কেউ কিনতা চাইন, তাইন আলাদা ডিসকাউন্ট দিবা। তো অসংখ্য এখানো মানুষ আছইন, অসংখ্য মানুষ আইছইন আজকে কোরবানির হাটে, তারা গরু দেখার লাগি এবং ক্রয় করার লাগি আইছইন। আর যারা আমরার লগে এতক্ষণ যুক্ত আছলা, আমরা সবাইরে অসংখ্য ধন্যবাদ জানাইয়া বিদায় নেমুগি। সবাই ভালা থাকবা, পরবর্তীতে আবারও দেখা অইবো কোনো এক সময় মৌলভীবাজার স্টেডিয়াম অথবা বিভিন্ন যে কোনো বাংলাদেশের গরু বাজার হাট থেকে আমাদের অন্য প্রতিনিধি অকল একটু দেখানির চেষ্টা করবা। এখন পর্যন্ত যারা আমাদের সাথে যুক্ত আছলা, সবাইরে অসংখ্য ধন্যবাদ জানাইয়া আমি এই মুহূর্তে মৌলভীবাজার স্টেডিয়াম থেকে বিদায় নিলাম। সবাই ভালা থাকবা। আসসালামু আলাইকুম রহমতুল্লাহি ওবারাকাতুহু।